พี่น้อง ศิลปินที่กำลังมาแฮงในขณะนี้ แอน อรดี มาแรงสุดๆๆ พี่น้องเอ๋ย โอ้ย ไปแสดงทางใดคนแตกโคบโคบ แล้วงานลาวก็เข้ามาเรื่อยๆ ทุกมื้อติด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  บางมื้อสองงานสามงาน อีพ่ออีแม่ข่อยโพดโพบักโมบักแตง แอน อรดี แอน อรดี แบนนะ แยกจากวงหมอลำใจเกินร้อย บอย ศิริชัย ไปรับงานทั้งนั้นทั้งนี้ มื้อนี้ไปรับงานที่คลับ 25 ทองหล่อ ซึ่งเป็นคลับใหญ่กลางกรุง พี่น้องเอ๋ย ลาวมาโชว์ชุดแดนเซอร์ อ้าย ร้อนแรง ร้อนแรงเผ็ด ว้า ว้า เป็นตาหน่าย ชุดสีดำ เซ็กซี่ เซ็กซี่ ถุงน่องเป็นรูปตาข่าย ทางในก็เป็นสีดำ ให้ทุกคนเบิ่งเอา พี่น้องเอ๋ย ป๊าด หกสาว อรดีแบนด์ งานผับคลับ 25 ทองหล่อ พะนะว่า ลาวก็เอามาแชร์โพสต์ ลาวละเขียนว่า จบนะ ยอมแล้ว ว่าซั่นนะ ยอมแล้ว ยอมแล้ว จบนะ โอ้โถ โถ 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 บ่แม่นแต่แดนเซอร์เด้อ ตัวแอน อรดีเองก็ชุดเซ็กซี่มากเลย งานนี้เซ็กซี่สุดๆ เรียกว่าทำให้ โอ้ย หลายคนนี่ โถ โถ ตะลึง ตึง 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 จักตะลึงบ่ตะลึงแหม พี่น้องเอ๋ย ไปคลับ 25 ทองหล่อแม่นบ่ เขาเปย์ มีสายเปย์นะ แฟนเพลงเปย์ 400 ดื่ม คันผับเฮ็ดได้ 400 ดื่มนี่ โอ้ย เจ้าของผับยิ้มจนว่าปากฉีกฮอดขางอน 400 ดื่ม คิดเป็นเงิน 160,000 บาท 160,000 บาท ป๊าด พี่น้องเอ๋ย ชนิดว่าเจ้าของผับนี่ยิ้มบ่หุดเขาแล้วกันละ โต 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 เพราะว่าชุดนี้เซ็กซี่เอาเสียเหลือเกินเลย แล้วก็แอนก็เซ็กซี่เหมือนกันกับแดนเซอร์เลย แล้วการแสดงลาวก็สุดยอด พี่น้องเอ๋ย สายเปย์เปย์มา 400 ดื่ม โพดโพบักโมบักแตงบักอื้อบักโตน ซึ่งเป็นศิลปินกำลังมาแรงสุดๆ แล้วเรื่องความรักสวีทแหวนหวานแหววนี่ก็โทษโทษบ่ ไม่น้อยหน้าน้อยตาผู้ใดเด้อ แม่นว่าสิบ่ใคร่ได้อยู่นำกันเนาะ ต่างคนต่างไปแสดง แต่ก็มีโมเมนต์โพสต์หยอดคำหวานหากันเรื่อย เห็นโพสต์ล่าสุดหวาน หวาน นี่ก็หวาน ถ่ายรูปคู่กันกับบอย ศิริชัย แล้วก็เขียนโพสต์ว่า ชอบคำพูดพี่มิก เฉลิมศรี ประโยคหนึ่งมาก เลือกคนที่เขาเลือกเราก่อนเสมอ ถ้ามันเป็นคนที่ใช่ มันจะสบายตัว ไม่ต้องเหนื่อยวิ่งตามใคร เพราะเขาเลือกเรา เราก็เลือกเขาเช่นกัน เลือกคนที่เขาฮักเฮา เลือกคนที่เขาเลือกเฮาน่ะ มันสิดี เฮาบ่ต้องไปแล่นนำเขา เพราะว่าเขาเลือกเฮาเด้ เฮาก็เลือกเขาน่ะ มีความสุขสุดๆ จงเลือกคนที่เขาเลือกเรา แล้วเราจะมีความสุข พี่น้องเอ๋ย จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ